안녕하세요. 무아바 이현철입니다. 최근에 이게 사실 옛날에도 뉴스에 한번 떴었는데 사실 이제 그 행위 자체만 가지고 뭔가 문제가 있다라는 기사가 나왔었는데 이게 이제 어느 주택에 있어서 어떤 문제다라는 게 좀 이제 구체화된 기사가 있어서 이 부분에 대해서 한번 얘기를 해보고 이게 원인이 뭔지 그리고 이 현상에 대한 책임이 과연 관리 주체에 있는지 저는 좀 다른 생각을 가지고 있어서 한번 여러분들과 의견도 나눌 겸 해서 이 기사에 대해서 한번 짚어볼까 합니다. 자, 기사를 먼저 보고 얘기를 해보도록 하겠습니다. 이럴 줄 알았으면 안 들어와. 청년 울리는 청년 임대주택. 사실 청년 임대주택이라는 거는 청년에게 뭔가 혜택을 주는 임대주택이죠. 그런데 지금 제목을 보면 청년을 오히려 울리고 있다라는 내용입니다. 그래서 오히려 청년에게 혜택을 줘야 될 청년 임대주택이 청년에게 뭔가 안 좋은 거를 지금 하고 있다라는 거죠. 그래서 이런 걸 진작에 알았으면 안 들어갔을 텐데 후에 막심한 상황을 지금 나타내고 있습니다. 자, 내용을 보면 문 정부의 공약이죠. 청년 임대주택 공급 확대 치중해서 관리를 소홀히 한다는 비판을 받고 있습니다. 입주민들이 하는 얘기는 쓰레기와 소음이 굉장히 심각하다 이런 얘기죠. LH 같은 경우는 관리비를 받으면서 입주민에게 책임을 전가하고 있다. 이 LH가 좀 나쁘다 뭐 이런 것 같습니다. 자, 밑에 구체적인 내용을 보면 이렇게 운영될 줄 알았다면 들어오기 전에 심각하게 고민했을 텐데 높은 경쟁률을 뚫고 서울 성북구의 한 청년 매입 임대주택에 입주한 A씨는 돈만 있으면 임대주택을 떠나고 싶다. 분통을 터뜨리다 이렇게 후회했다. 이런 내용이 있습니다. 보면은 이 그림에 나와 있죠. 보면은 쓰레기가 지금 정리 안 되는 상태에서 이렇게 널브러져 있는 것을 볼 수가 있습니다. 그리고 이 옆에 거는 종량제 봉투를 쓰지 않은 그냥 일반 봉투죠. 일반 봉투에 지금 음식 쓰레기 같습니다. 음식 쓰레기가 담겨서 버려져 있는 것, 이런 것이죠. 일단은 쓰레기를 막 버리는 사람들이 있다. 이것과 그리고 이 쓰레기 버리는 것을 지금 관리업체가 제대로 지금 치워주질 않고 있다. 이런 문제가 있는 것 같습니다. 문제 임대주택은 지난해 11월 1층에 로비에 분리수거가 안 된 쓰레기로 가득 찬 모습을 담은 사진이 온라인상에 퍼지면서 논란이 됐던 곳이랍니다. 옛날에 11월 정도에 1층의 입구에 쓰레기가 그냥 막 산더미처럼 쌓여있는 사진이 옛날에 올라와 있는 적이 있었어요. 그 지금 주택이라는 거예요. 그래서 어느 정도 지금 치워지긴 한 것 같은데 그 후에도 여전히 비슷한 지금 상황이 벌어지고 있다. 이런 겁니다. 보면은 지난달 21일 당시에도 쓰레기 문제는 여전히 심각했다. 분리수거함이 설치는 됐지만 쓰레기들은 그 앞에도 쌓여 있었다. 종량제 봉투에 담지 않은 일반 쓰레기도 쉽게 눈에 띄었다. 음식물 쓰레기 수거함엔 비닐에 쌓여진 채 버려진 찌꺼기가 들어 있었으며 벽면엔 입주자가 쓴 것으로 경고문이 붙어 있었다. 고양이 모래를 검정 봉투에 담아 버리지 말라는 내용이었다. A씨는 폐쇄회로가 건물 입구 쪽에만 있고 그마저도 관리사무소가 제대로 확인하지 않아 유명무실하다. 무단 투기자 색출이 어려운 이유도 설명했다. 보통 원룸 임대 건물에선 집주인이 이런 문제의 중재에 나서는데 임대주택 월세와 관리비를 받아가는 LH는 입주민끼리 해결할 문제라고 책임을 돌린다는 게 이들 입주민의 불만이다. 실제 LA 측은 쓰레기 문제가 불거진 지 이렇다 할 추가 조처를 하지 않은 것으로 드러났다. LH 관계자는 작년 11월쯤 해당 임대주택의 쓰레기 문제는 전산상 모두 처리된 것으로 나온다며 실태조차 파악하지 못한 모습을 보였다. 임대주택 관리 업체의 교체나 인원 증원 등도 없었다. 보면 사실 어딜 가나 이런 문제들은 다 발생을 해요. 여기에만 발생하는 게 아닙니다. 다른 아파트, 제가 사는 아파트도 이런 일들이 비일비재했었고 다른 아파트들도 이런 문제 갖고 싸운 것을 여러 번 봤어요. 그런데 문제는 이런 일들은 벌어져요. 다 벌어지는데 대부분 어느 정도 해결이 된다는 것과 여기같이 해결이 안 되고 이게 확대가 된다는 것.
이 차이가 좀 있는 겁니다. 그럼 이렇게 해결이 되는 것과 안 되는 것의 차이점은 뭐가 있을까요? 유독 관리업체가 관리를 잘하냐 안 하냐 이 문제만은 아닌 것 같습니다. 왜냐, 사실 관리업체는 입주민들을 통제할 권한이 사실은 별로 없어요. 입주민들을 통제하려고 하다 보면 강한 반발에 부딪힙니다. 관리업체는 이제 관리를 하다가 관리에 어떤 문제점들이 생기거나 그러면 이제 입주자 대표회의나 이런 데에 알려주게 되죠. 그러면은 자치기구에서 이거를 어느 정도 해결을 하는 방향을 선택을 하게 됩니다. 왜냐하면 통제권 같은 게 사실은 법적으로 주어진 건 없거든요. 그래서 자율적인 어떤 통제 수단이 동원될 수 있는 그런 이제 방편을 찾아야 되는데 그게 대부분은 입주자 대표회의나 어떤 대표 성격을 지닌 이 안에 살고 있는 사람들의 대표 성격을 지닌 단체가 해결에 나서야 그리고 중재에 나서야 어느 정도 해결이 되는 모습들을 나타내는 거거든요. 그런 부분에 있어서 임대주택이 가장 해결하기가 참 어려운 부분에 현실적으로 닥칠 가능성이 많습니다. 왜냐하면 임대주택 같은 경우는 대부분 이 입주자 대표 협의회나 이런 것들을 구성하지 못하거든요. 원래 입주자 대표 회의 같은 경우는 임차인들은 대부분 사실 끼지를 못합니다. 대부분 소유자들이 구성원들이 되는 거죠. 근데 소유자가 아닌 임차인들이 그 구성원이 되는 상황은 사실 별로 없습니다. 그러니까 아마 임대주택 같은 경우도 입주자 대표 협의회 이런 게 잘 형성이 안 될 가능성이 많아요. 그러면 이제 이거를 통제할 수 있거나 아니면 이걸 관리하는 업체는 관리사무소밖에 없는 겁니다. 근데 관리사무소는 여러분들도 다 아실 거예요. 관리사무소는 을이지 갑이 될 수 없어요. 통제권을 뭔가 부여할 수가 없습니다. 심지어는 관리비를 안 낸 세대가 있잖아요. 이 관리비를 내게끔 할 통제 수단이 없어요. 옛날에는 관리비를 안 낸 세대가 있으면 단전 단수 이게 가능했거든요. 근데 이제는 못합니다. 이게 심각한 인권을 지금 침해한다 이거죠. 인권을 심각하게 인권을 침해하는 행위이기 때문에 아무리 이 사람이 잘못하는 행위가 있어도 생사에 뭔가 관여를 할 수 있는 이러한 행위를 해서는 안 된다라는 것이죠. 그러니까 단전 단수를 하게 되면 이 안에 살고 있는 사람의 생명이 위협될 수도 있다라고 판단을 하는 겁니다. 그래서 단전 단수는 이제 쉽게 할 수 있는 통제 수단이 아닌 거예요. 사실 제가 어느 아파트든 다 이렇게 쓰레기 무단 방치하고 무단 투기하고 이런 분들은 있다고 했어요. 이런 분들은 그냥 성격의 문제지 어떤 구조적인 문제가 아닙니다. 그냥 이 사람의 잘못된 성격인 겁니다. 이런 분들이 있어요. 이런 분들을 이제 어떤 방식으로 통제를 할 것이냐의 문제가 이 공동주택의 관건인 겁니다. 그런데 이런 사람이 있을 때 이런 사람을 찾아내서 이 사람한테 네가 계속 이런 것을 하면은 이제 나중에 쫓아내거나 아니면 너한테 뭔가 제재를 가하거나 이래야 되는데 임대주택 같은 경우는 이 사람한테 이런 제재를 가할 방법이 사실은 없어요. 마땅치가 않습니다. 그러니까 이 사람이 그걸 못하게 말려야 되는데 말릴 방법이 없는 거죠. 그러면은 이런 사람 한 두세 사람만 계속 이렇게 쓰레기를 투기하거나 막 소음을 심각하게 내거나 이러면 다른 사람, 공동 규범을 잘 지키고 사는 사람들이 이 규범을 지키고 살 이유가 없게 되는 거예요. 그렇기 때문에 모두 다 쓰레기를 투기하는 이런 상황이 벌어지게 되는 겁니다. 그러니까 이런 한두 사람을 사전에 빨리 통제를 하냐, 못하냐, 이 문제가 이 전체 주택의 문제로 퍼지느냐 아니느냐 이건 거예요. 이런 사람 한두 사람 사전에 잘 통제를 하게 되면 사실 큰 문제가 일어나지 않아요. 대다수의 사람들은 정말 착하고 규칙을 잘 지키며 살아가려고 하는 모범적인 생활을 하는 사람들이 많거든요. 오히려 잘 지키는 사람이 피해를 입는 상황이 벌어지니까 이 사람들도 같이 동참을 하는 겁니다. 그런데 이 효율적인 통제 수단에 있어서 임대주택이 참 어렵다라는 거예요. 이제 LH가 그 역할을 해야 되는데 이 LH 같은 경우도 개인이 아니다 보니까 굉장히 거대한 조직이잖아요. 사실 LH가 거기 가서 관리할 게 사실은 별로 없어요. 그리고 이 사람들이 또 문제가 뭐냐면
이 사람들이 완전 주인은 또 아니거든요. 통제하려고 해도 통제할 수단이 없어요, 이 사람들은. 그러니까 그거를 LH한테 막 책임을 떠넘기는 것도 정말 상황을 모르는 채 그냥 책임을 그냥 어떻게 보면 떠넘기는 거죠. 그런다고 해서 해결이 되는 게 아니에요. LH가 뭐 적극적으로 나선다고 해결될 문제가 아니라는 겁니다. LH가 누가 직원이 나가가지고 그 잘못을 저지르는 사람하고 매일 싸웁니까? 통제권도 없는데? 너 나가! LH는 이 기간이 만료될 때까지는 이분을 강제로 내보낼 권한도 없고 그럴 생각도 없어요. 그렇기 때문에 통제가 안 되는 겁니다. 그런 사람들한테 통제하라고 해봤자 무슨 통제가 되겠어요? 가장 좋은 통제 수단은 스스로 그 구성원들 스스로 통제하는 것밖에 없어요. 그러려면 입주자 대표 회의 같은 그런 것을 만들어야 되고 그게 활성화되기 위해서는 그 활동하는 사람들에게 뭔가 또 혜택이 주어져야 되는 겁니다. 임대주택 같은 경우는 입주자 대표 회의를 활성화시킬 수 있는 방법 같은 거 이런 것들을 찾는 게 가장 효율적이지 않나 이 생각이 듭니다. 이 아파트 같은 경우는 대부분 소유자들이 그 활동을 하잖아요. 어느 정도 이분들로 인해서 통제가 잘 되고 굴러가는 거죠. 그런 걸 보면 임대주택 같은 경우도 이런 게 좀 필요하지 않을까 이런 생각을 좀 하면서 제가 안타까운 거는 모든 사람들이 책임을 그냥 남한테만 떠넘기는데 그거에 그냥 익숙해져 있어요. 그냥 남한테만 책임을 떠넘기면 끝입니다. 그리고 어떻게 되는지는 관심도 없어요. 이게 개선되거나 이런 거를 바라지도 않고 그냥 그 순간 욕하고 나면 끝인 겁니다. 자꾸 이 세상이 좀 이상하게 돌아가고 있다라는 느낌을 많이 받아요. 좀 관심을 가지고 진정으로 해결될 수 있는 방법들을 서로 찾아가는 그런 세상이 좀 되면 좋지 않겠나 이 생각을 좀 하면서 오늘 영상을 마치도록 하겠습니다. 다음에 또 새로운 주제를 가지고 여러분들 찾아뵙도록 하겠습니다. 감사합니다.